హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్కీ అండ్ శ్రీ. మీరు ఎప్పుడైనా ఈ గ్రీన్ చట్నీ ట్రై చేశారా? ఈ గ్రీన్ చట్నీ వల్ల ఎన్నో బెనిఫిట్స్ ఉన్నాయండి. మీకు కోల్డ్, కాఫ్, ఫీవర్ ఎలాంటిది ఉన్నా సరే అండి ఇట్టే తగ్గిపోతుందండి గ్రీన్ చట్నీ ట్రై చేయడం వల్ల. అండ్ దెన్ మీకు మైగ్రేన్ ఉన్నట్టయితే మైగ్రేన్ వాళ్ళకి ఈ గ్రీన్ చట్నీ తినడం వల్ల ఇట్టే పెయిన్ మంచిగా రిలీఫ్ ఇస్తుందండి వెంటనే. ఫర్ షూర్ చెప్తుందండి, 100% షూర్గా చెప్తున్నానండి నేనైతే. ఈ గ్రీన్ చట్నీ చేసుకోవడం కూడా చాలా ఈజీ ప్రాసెస్ అండి. ఎవరైనా ఈజీగా చేసేయచ్చు. ముందుగా నేనైతే కడాయి తీసుకొని ఒక 4 స్పూన్స్ ఆయిల్ వేసుకొని ఆవాలు, జీలకర్ర, ఎండుమిర్చి మంచిగా ఫ్రై చేసుకుంటున్నానండి. ఫ్రై చేసుకున్న తర్వాత అవి మిక్సీ జార్లో వేసుకుంటున్నాను. తర్వాత కొంచెం చింతపండు యాడ్ చేస్తానండి పులుపు కోసం. తర్వాత సాల్ట్ వేసుకున్నాను. సాల్ట్తో పాటు జస్ట్ లిటిల్ బిట్ వాటర్ వేసుకొని అలాగా గ్రైండ్ చేసి పెట్టుకోండి. గ్రీన్ చట్నీ కోసం ద మెయిన్ ఇంగ్రీడియంట్ ఏంటో తెలుసా అండి? పుదీనా అండి. పుదీనా వల్ల చాలా ఎన్నో బెనిఫిట్స్ ఉన్నాయండి. సో ఖచ్చితంగా ఈ గ్రీన్ చట్నీ ట్రై చేయండి. నేనైతే ఆ పుదీనాతో పాటు మంచిగా గ్రైండ్ చేసుకొని పక్కన పెట్టుకున్నానండి. తర్వాత సన్నగా కట్ చేసిన ఆనియన్స్ దాంట్లో కలిపి బాగా మిక్స్ చేసుకొని పక్కన పెట్టుకోవాలండి. అంతేనండి, చాలా ఈజీ ప్రాసెస్ అండి. జస్ట్ చిన్నపిల్లలైనా చేసేయచ్చు. చాలా ఈజీ ప్రాసెస్. ఒక్కసారి ట్రై చేయండి. ఈ గ్రీన్ చట్నీ పుల్కా కానీ, చపాతీ కానీ, పూరీ కానీ, దోశలో కానీ కాంబినేషన్ అద్దరిపోతుందండి. వీటిల్లో దేనికైనా సరే ఈ గ్రీన్ చట్నీ ట్రై చేయండి, కాంబినేషన్ అద్దరిపోతుంది. వాటితో పాటు రైస్తో కూడా ఒక్కసారి ట్రై చేసి చూడండి, చాలా బాగుంటుంది రైస్లో కూడా ఈ గ్రీన్ చట్నీ అయితే. ఈ గ్రీన్ చట్నీ వల్ల ఎన్నో బెనిఫిట్స్ ఉన్నాయండి. బెనిఫిట్స్ వచ్చేసరికి డైజెషన్ మంచిగా బాగా ఇంప్రూవ్ అవుతుందండి. దీంట్లో విటమిన్ ఏ, సి, కే, విటమిన్ ఈ, ఐరన్, పొటాషియం, మ్యాంగనీస్ ఇవన్నీ ఉండడం వల్ల మంచిగా మన ఇమ్యూన్ సిస్టమ్ని మంచిగా బూస్టప్ చేస్తుందండి. అండ్ దెన్ మన బ్రెయిన్ ఫంక్షన్ని మంచిగా ఇంప్రూవ్ అవ్వడానికి మంచిగా హెల్ప్ఫుల్ అవుతుందండి. నేను స్టార్టింగ్లోనే చెప్పాను కదండి, లైక్ కోల్డ్, కాఫ్ ఎలాంటిది ఉన్నా సరే, ఎలాంటి ఇన్ఫెక్షన్, సోర్ థ్రోట్ ఇన్ఫెక్షన్ ఉన్నా సరే ఈజీగా ఈ మెన్ చట్నీ తినడం వల్ల మంచిగా రిలీఫ్ ఇస్తుందండి, వెంటనే రిజల్ట్ ఇస్తుంది. సో ఖచ్చితంగా ఈ మెన్ చట్నీ వీక్లీ వన్స్ అలాగైనా ట్రై చేస్తూ ఉండండి. మీకు హెల్త్కి కూడా ఎన్నో బెనిఫిట్స్ ఉండడం వల్ల చాలా హెల్ప్ఫుల్గా యూజ్ అవుతుంది. దోశతో పాటు గ్రీన్ చట్నీ నంచుకోవడమే కాకుండా దోశ పైన అట్లా గ్రీన్ చట్నీ స్ప్రెడ్ చేసి మంచిగా ఆయిల్తో కానీ గీతో కానీ ఫ్రై చేసి చూడండి. టేస్ట్ ఇంకా ఎమ్మిగా ఉంటుంది. ఒకసారి అలా కూడా ట్రై చేసి చూడండి. లైక్ గ్రీన్ చట్నీ స్టఫ్డ్ దోశ లాగా చాలా బాగుంటుంది టేస్ట్. అలా కూడా ఒకసారి ట్రై చేసి చూడండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్, షేర్ అండ్ కమెంట్. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్. స్టే ట్యూన్డ్ ఫర్ మోర్ వీడియోస్. థ్యాంక్ యూ ఫర్ వాచింగ్.